Chasalo Rajakhor Agulini Bhati Abhoynagar Urban Primary Health Center o kaisa pandani bisingtwi state and district level ni sanseng sairwjakha. Pandao narai wngwi manjakha AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun adongrok. Pandao kok sana thangwi AMC ni Mayor MLA Deepak Majumdar sakha, pneumonia bemarni yak katinani bagwi sakni tongthai nokno sap sutra tonani nangnai. Abo simiya pregnant bwrwirokni bagwi bo talpital samung bwtang yago naharjak tongo hwnwi. তো আজকে সার 2025 বিষয়ে আমার পূর্ববর্তী বক্তারা, ডাক্তারবাবু, বিশেষ করে ম্যাডাম খুব সুন্দরভাবে আলোচনার কিছু কিছু বিষয় উনি উল্লেখ করেছেন। তো প্রথমত আমি বলবো যে আজকের এই কর্মসূচি আমাদের সরকার, রাজ্য সরকার এবং জাতীয় স্বাস্থ্য মিশন নিয়েছে। উদ্দেশ্য একটি হচ্ছে বিশেষ করে শিশুদেরকে রক্ষা করা নিউমোনিয়ার ক্ষেত্রে, নিউমোনিয়া তার ব্যাপারে সচেতন করা, মায়েদের সতর্ক করা এবং স্বাস্থ্য বিভাগ থেকে কী কী প্রতিরোধী ব্যবস্থা করা, স্বাস্থ্যকর্মীদের মাধ্যমে তাদের মাঝে পৌঁছে দেওয়া, তাদেরকে সুরক্ষা দেওয়া, সেগুলি বিষয়ে আলোচনা বা প্রচার করা। এতে আমরা শিশু মৃত্যু হার কমাতে পারি। আমাদের শিশুরা সবচেয়ে বেশি আক্রান্ত হয় কী কী বিষয়ের উপরে, সেগুলির উপরে এই ধরনের আলোচনা মূলত বিষয়বস্তু। তো নিউমোনিয়াতে আমাদের দেশে সবচেয়ে বেশি শিশু মৃত্যু হয়। তো সেটাকে কিভাবে প্রতিরোধ করা বা মায়েদের কীভাবে সচেতন করা, যে শিশুকে কীভাবে রক্ষা করতে হবে, আমাদের স্বাস্থ্য দপ্তরে বা স্বাস্থ্য বিভাগে যে কি কি কর্মসূচি বা কি কি বিষয় আছে যেগুলিকে আমার মা এবং শিশুদেরকে সুরক্ষা দিতে পারে, সেগুলি আশাকর্মীদের মাধ্যমে আমাদের স্বাস্থ্যের সমস্ত বিষয় পরিষেবা প্রদান করার জন্য আমাদের স্বাস্থ্য বিভাগ বা সিএমও অফিস কিংবা এ ধরনের প্রাইমারি সেন্টারগুলো কিন্তু কাজ করে যাচ্ছে। এখানে ম্যাডাম একটা বলার চেষ্টা করছেন, এটা খুবই গুরুত্বপূর্ণ বিষয়। এটার সঙ্গে আমি কিছুটা হলেও সহমত। আমি দেখি বিভিন্ন বিষয়ে শুধু আশাকর্মীরা কিন্তু স্বাস্থ্য না, অন্য বিষয়েও কিন্তু তারা আমাদের সরকারের অনেকগুলি কাজগুলি তারা করেন। তখন দেখা যায়, যখন আমরা দেখি জন্ডিস আক্রান্ত হয় কোনো এলাকায়, তখন যারা জল কালেকশন করতে গেলে বা খোঁজ নিতে গেলে, তাদের খবর নিতে গেলে অনেকে বাধা দেয়। শহরে বিশেষ করে এই প্রবণতা বেশি, কারণ শহরে মানুষ, ডাক্তারবাবু বলেছেন, শঙ্করবাবু, যে শিক্ষিত, সচেতন, কিন্তু বলবো সতর্ক না ততটা। তাদের আর্থিক সচ্ছলতা আছে বলে ভাবে যে সরকারি জিনিসগুলি আমার দরকার নেই, আমি তো নিজে অর্থের বিনিময়ে এসব ক্রয় করতে পারি বা ভালো চিকিৎসক বা চিকিৎসা কেন্দ্র যেতে পারি, এরকম একটা ধারণা সৃষ্টি হওয়ার ফলে আশাকর্মীদের তাদের মধ্যে মধ্যে কোনো জায়গাতে বাধাপ্রাপ্ত হন। আমি আজকে আশ্বস্ত করছি, যেহেতু এখানে জনপ্রতিনিধির এই প্রোগ্রামে ডাকার কারণ একটাই। Asalni panda AMC ni Mayor MLA Deepak Majumdar no karwibo manjakha Mayor in Council Hiralal Debnath, Corporator Pradip Chanda, Mission Director Saju Wahid, Joint Mission Director Doctor Nupur Debbarma, Doctor Subik Debbarma, State Level ni Program Officer Doctor Ishta Guha akosong. Rajakhor Agulini simi Amirni kokthum, Chini Khorang.